ভয়েস তো আপনার, বিশ্বাস করউক্কা, আমি মিছা কইরাম না, আপনার voice super, power আছে ভয়েসও, বুঝছইন নি? আপনে তো নিজে গান লেখইন, তো আপনে সুর আপনেও দিলে আমার গেছে লাগে ভালা অইবো। কিতা কও আপনার কিতা ভাই? কবিতা লেখি, ওটা বই আছে আমার আরো দুইটা তিনটা। তে একবারে ফেভারিট কবিতা যে একটা আপনার, ওটা আমরারে হুনাই দেউক্কা। মাতৃভাষার জন্য হায়রে কত শত প্রাণ, জীবন দিল, শহীদ হলো বাংলার সন্তান। বাহ। আমার নামটি হয়নি লেখা সেই শহীদের বীরে। বাহ। কেন আমি জন্ম নিলাম 71-এর পরে? বাহ। মাগো, কেন আমায় জন্ম দিলা 71-এর পরে? বাহ। 52-তে রক্ত দিছে আমার দাদা জানে। বাহ, বাহ। 71-এ পিতা আমার লড়েছে রণাঙ্গনে। বাহ। এখন আছি আমি মাগো অস্ত্র পজিশনে। বাহ। কেন আমি জন্ম নিলাম 71-এর পরে? বাহ, বাহ। মাগো, কেন আমায় জন্ম দিলা 71-এর পরে? তালিয়া, তালিয়া, সব ভাইয়াইন অকল, তালিয়া, তালিয়া। হুনছইন নি? ভাই, আপনে একটা কাম করবা, আমরার ইনবক্সো যোগাযোগ করবা, আর নাইলে আমার নম্বরটা লেখউক, আপনে যোগাযোগ করবা। আর আপনার এই কবিতা নানি আমরার ভিডিওর দরকার। তো ইতা আপনারা লেখছইন, ইতা মানে অনেক মূল্য আছে ইতা। তো আপনার একটা সবে জানতো, ঠিক আছে? তো আপনে যদি চাইন, আপনার কবিতাগুলা আমরা চাইরাম আপনার ফুটাইয়া তুলতাম আরো বিশ্ব সবার গেছে। সো আপনে আমরার ইনবক্সো যোগাযোগ করবা, আপনার নামটা অনো কিতা, যেই কিতা খান দেখছিলাম, কার গোষ্ঠীর আসলে আমার নাম হইলো ফয়জুল ইসলাম শিমুল জালাল। শিমুল জালাল হইলো আমার ফেসবুক আইডি আর কি। তো আমি আগে একটা আইডি থেকে আপনার টেক্সট দিছি, বাট এগুলো চার্জ গেছে কি। আচ্ছা, সমস্যা নাই, আপনে আমরার ইনবক্সো যোগাযোগ করবা আর লুটন কইবা। আর কালকে আমরার এক কবিতা লেখইন, ভাইরও কবিতা খুব ফাটাফাটি। তো আমি চাইরাম এই ধরনর জিনিস তুলিয়া ধরতাম। তো অইলে কিতা অইবো, যেনে আপনে তো একজন আমরা সিলেটি মানুষ, অন্য ডিস্ট্রিক্টর মানষে জানতা পারবা, যেনে বিদেশ বাড়িত আপনারা যেনে অত সুন্দর সুন্দর কবিতা লেখরা, দেশ নিয়া এত সুন্দর সুন্দর কথা লেখছইন। সো আমার গেছে লাগে একটা তুলিয়া ধরার দরকার, একটা লুকাইয়া রাখার জিনিস নায়, উগারো রাখার জিনিস নায়, বুঝছইন নি? তে সিলেটর কিন্তু অনেক ট্যালেন্ট আছে, বুঝছইন নি? আর ইলা ট্যালেন্ট আলা মানুষ অকলতরে আমরা আস্তে আস্তে পাইরাম। সো ভালা লাগের, অনেকজনে আতর তালি দিছইন, আমিও আমরার ই ভাইর লাগি আতর তালি দিলাম।